ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సో ఈ భాగవతం క్లాస్లో మనము 3వ స్కందము యథాస్థితి, అందులో 31వ అధ్యాయము జీవుల యొక్క గతులను గూర్చి కపిల భగవానుల వారి బోధనలు వింటూ ఉన్నటువంటి క్రమం. సో దీనిలో ఇప్పటి వరకు మనము 31 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 32వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా దీనిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 31వ అధ్యాయము 32వ శ్లోకము. ప్లీజ్ రిపీట్. యద్య సద్విపుతి పునః యద్య సద్విపుతి పునః యద్య సద్విపుతి పునః శిష్ణోదర కృతోద్యమహైః శిష్ణోదర కృతోద్యమైః శిష్ణోదర కృతోద్యమైః ఆస్థితో రమతే జంతుః ఆస్థితో రమతే జంతుః ఆస్థితో రమతే జంతుః తమో విశతి పూర్వవత్
तमो विशति पूर्ववत् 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 हरे कृष्ण यद्यसद्विपुति यद्यसद्विपति पुनः शिष्णोदरकृतोद्यमः यद्यसद्विपति पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् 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 हरे कृष्ण మొత్తం శ్లోకం यद्यसद्विपुत्पति पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् यद्यसद्विपति पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् हरे कृष्ण प्रभु హరే కృష్ణ మాతాజీ ప్రభుజీ ఈ మధ్యన చెప్పిన వాళ్ళు ఇంకెవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. శేషకళ మాతాజీ, సత్యం ప్రభుజీ. हरे कृष्ण हरे प्रभु कृष्ण। जी प्रणमामि यद्यसद्भिः पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् धन्यवादाలు ప్రభుజీ हरे कृष्ण हरे कृष्ण प्रभु जी यद्यसद्भिपथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु ఇంకెవరు హరే కృష్ణ. విశాలవతి మాతాజీ, చాముండేశ్వరి మాతాజీ. हरे कृष्ण प्रभु जी हरे कृष्ण यद्यसद्भिः पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् हरे कृष्ण हरे कृष्ण प्रभु यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् हरे कृष्ण प्रभु ఇంకొకరిద్దరికి ఇవ్వండి హరే కృష్ణ. రాజేశ్వరి మాతాజీ, బాపిరెడ్డి ప్రభుజీ. हरे कृष्ण प्रभु जी यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् हरे कृष्ण బాపిరెడ్డి. हरे कृष्ण హరే కృష్ణ. యద్యసద్భిః ప్రతి పునః शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् हरे कृष्ण. హరే కృష్ణ సో ధన్యవాదాలు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము హరే కృష్ణ యది यदि ఒకవేళ ఒకవేళ అసద్భిః
అసద్భిః అధర్మమగు అధర్మమగు పతి పతి మార్గమున మార్గమున పునః పునః తిరిగి తిరిగి శిష్ణ కృష్ణ ఉపస్థేంద్రియమునకు ఉపస్థేంద్రియమునకు ఉదర ఉదరమునకు కృత వనర్చి ఉద్యమైః ఎవరి యత్నములు ఆస్థితః సాంగత్యము చేసి రమతే అనుభవించును జంతుః జీవుడు తమః అంధకారమున విశతి ప్రవేశించి పూర్వవత్ పూర్వము వలె కృష్ణ భావము. కనుక జీవుడు ఉదర ఉపస్థేంద్రియ భోగరతులైన కాముకులచే ప్రభావితుడై తిరిగి అధర్మ మార్గమును పట్టినచో మరలా పూర్వము వలనే నరకమున బడును. కృష్ణ ప్రభు. భావము భాష్యముపై శ్రీల ప్రభుపాదుల వారు బద్ధజీవుడు అంధ తామిశ్రమము మరియు తామిశ్రమనడి నరకములందు త్రోయబడి అచ్చట యాతనలను అనుభవించిన పిదప నారకీయమగు సునక సూకర దేహములను పొందునని ఇదివరకే వివరింపబడినది. అటువంటి పలు జన్మలు గడిచిన పిదప అతడు తిరిగి మానవ జన్మను పొందును. మానవుడు ఏ విధంగా జన్మించుననడి విషయమును కూడా కపిల భగవానుడు వివరించెను. తల్లి గర్భమున వృద్ధి నొంది అచ్చట పెక్కు క్లేశములను అనుభవించి అతడు బయటకు వచ్చును. ఇన్ని కష్టములను అనుభవించి మానవ జన్మను పొందిన పిదపయు అతడు కాముకులు తిండిపోతులు అయిన వారి సాంగత్యమును విలువైన కాలమును వృధాపరిచినచో తిరిగి పతనం చెంది అంధ తామిశ్రమనడి నరకములందు పడిపోవును. సాధారణంగా జనులు నాలుకను సంతృప్తి పరుచుకొనుట మైథున సుఖమును అనుభవించుటతోనే ముడిబడి యుందురు. అది భౌతికమయ జీవనము. జీవుని ఆధ్యాత్మిక ఉనికి గూర్చి గాని ఆధ్యాత్మిక పురోగతి గూర్చి గాని పట్టించుకొనక తిని త్రాగి తందనాలాడుటయే భౌతిక జీవన మనుదాని భావము. లౌకికులు ఉదర ఉపస్థేంద్రియముతోనే ముడివడియుందురు. కనుకనే ఆధ్యాత్మికత యందు పురోగమింపగోరువాడు అట్టివారి సాంగత్య విషయమున జాగరూకుడై ఉండవలెను. అట్టి లౌకికులతో సాంగత్యమనగా మానవ జన్మ యందు కోరి ఆత్మహత్య చేసుకొనుటయనియే భావము. కనుకనే బుద్ధిమంతుడైన వాడు అటువంటి అవాంఛిత సాంగత్యమును త్యజించి సాధు పురుషులతో సదా సాంగత్యము చేయవలనని తెలుపబడినది. సాధు సాంగత్యమందు ఆధ్యాత్మిక జీవనమును గూర్చిన సందేహములన్నీయును తొలగిపోయి ఆధ్యాత్మిక అవగాహన పథమున అతడు పురోగమించగలడు. జనులు సాధారణంగా ఏదియో ఒక మతమునకు
అంటిపెట్టుకుని యుండుటయు గోచరించుచుండును. జనులు ఆయా మతములందు విశ్వాసము కలవారై తత్సంబంధిత ప్రార్థనాలయములకు చెనుచుండను. ఉదర ఉపస్థేంద్రియ ప్రీతికి అలవాటు పడిన లౌకికుల సాంగత్యమును మాత్రము వీడజాలకున్నారు. గొప్ప ధార్మికుడని పేరు పొందినను మనుజుడు లౌకికులతో సాంగత్యము చేసినచో నరకమునకు తప్పక పతనము చెందియే తీరునని ఇచ్చట స్పష్టంగా తెలుపబడినది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో మనము ఈ 31వ అధ్యాయమైనటువంటి జీవుల గతులను గూర్చి, అంటే జీవులు పడుతూ ఉండేటువంటి భౌతిక జగత్తులో జీవుల యొక్క వివిధ రకాలైనటువంటి ఆ దుఃఖమయమైనటువంటి పరిస్థితులను గురించి కపిల భగవానుల వారి యొక్క బోధనలు మనము వింటూ ఉన్నటువంటిది. మరి ఈ క్రమంలో మనకి పూర్వము అతడు చెప్పినటువంటిది, ఎవడైతే గృహమేదిగా ఉన్నాడో అతడు మరి ఈ జనన మరణ చక్రాలలో, అంటే మరణ సమయంలో అతడు యమభటుల చేత కొనుకోబడి మరి తామిశ్ర అంధతామిశ్ర అనేటువంటి ఆ నరకములందు ఫలితాలు, అంటే తాను చేసినటువంటి కర్మ ఫలాలను అతడు అనుభవించిన పిదప తిరిగి మరి వివిధ రకాలైనటువంటి నరకప్రాయమైనటువంటి అనేకమైనటువంటి ఆ జన్మలను పొంది చివరికి సునక సూకరాది వంటి దేహాలను కూడా పొంది ఆ విపరీతమైనటువంటి బాధలను, అంటే ఆ హేయమైనటువంటి పరిస్థితులను అనుభవించి ఆ కర్మలన్నీ పూర్తి కాగానే తిరిగి అతడు, అంటే పలు జన్మలు గడిచిన పిదప, అంటే సాధారణంగా కొన్నిసార్లు చెప్తుంటారు కోటాను కోట్ల జన్మలు కూడా గడవవలసి వస్తుంది తిరిగి మానవ జన్మ పొందడానికి అని చెప్పబడుతూ ఉన్నటువంటిది. అలా అనేక జన్మలు గడిచిన పిదప తిరిగి మానవ జన్మ పొందడాన్ని మనకి కపిల భగవానుల వారు వివరించినటువంటిది చూసాం. మరి ఎప్పుడైతే ఆ కర్మ ఫలాలన్నీ కూడా దాదాపుగా అయిపోతూ ఉంటాయో
ఆ సమయంలో అతడు వివిధ జన్మలు పొందిన తర్వాత ఆ పురుషుడి యొక్క రేత కణాలను ఆశ్రయించి తల్లి అండాన్ని చేరి అక్కడ అతడు వృద్ధి చెందేటువంటి క్రమము, అందులో అతడు అనుభవించినటువంటి నారకీయమైనటువంటి పరిస్థితులను, తల్లి గర్భంలో అతడు ఏ విధమైనటువంటి పరిస్థితులను అనుభవిస్తున్నాడో అవన్నీ కూడా చెప్పినటువంటిది. అయితే తల్లి గర్భంలో ఉండగా తనకి కొంత చైతన్యం కలిగి ఆ భగవంతుడితో తనతో పాటు ఆ దేహంలో, శిశువు దేహంలో ఆ హృదయస్థుడుగా ఉన్నటువంటి పరమాత్ముని ఎరిగినటువంటి శిశువు మరి అతని యొక్క గత జన్మలకు సంబంధించినటువంటి విషయాలను గుర్తు చేసుకొని అతడు చేసుకున్నటువంటి ఏ కొద్దిపాటి పుణ్యము ఆ భగవంతుని యొక్క కరుణ ద్వారా అతడికి చైతన్యము వృద్ధి చెంది మరి ఆ భగవంతుడితో తనకున్న సంబంధాన్ని అతడు ఎరిగి ఆ భగవంతుని యొక్క పాదాలను ఆశ్రయించి ఆ పాదాలను తన యొక్క హృదయంలో స్థిరపరచుకొని ఆ భగవంతుణ్ణి వేడుకుంటూ ఉంటాడు అనేటువంటిది చెప్పబడుతూ ఉన్నది. అదే సమయంలో తల్లి గర్భంలో ప్రసూతి వాయువు చేత బలవంతంగా నెట్టబడతాడు. ఆ పరిస్థితులలో అతడు తలక్రిందులుగా పడవేయబడి బయటికి వచ్చేటువంటి విషయం. మరి ఆ బయటికి వస్తూ ఉన్నప్పుడు, తలక్రిందులుగా తోయబడి బయటికి వస్తూ ఉన్నప్పుడు అతడు అతి భయంకరమైనటువంటి కష్టాల నుండి బయటపడతాడు. ఆ కష్ట సందర్భంలో అతడు తను పూర్వము భగవంతుడితో తనకున్న సంబంధాన్ని ఎరిగి తాను ఆ భగవంతుని పాదాలను ఆశ్రయించి ఉన్నటువంటి శరణ వేడుతూ ముకులిత హస్తుడై ఆయన్ను కీర్తిస్తూ ఉన్నటువంటి అవన్నీ కూడా ఎప్పుడైతే ఈ త్రిగుణమయమైనటువంటి భౌతిక జగత్తుకు వస్తూ ఉన్నాడో ఈ జగత్తులో అతడు ఆ విషయాలన్నీ కూడా మరలా మర్చిపోతూ ఉంటాడు. ఈ భౌతిక జగత్తులో ఒక ధర్మంగా మరపు అనేటువంటిది. అతడు తన యొక్క స్థితిని మర్చిపోయి అలాగే తన అవసర పరిస్థితులు ఏమిటో కూడా తెలియనటువంటి వారి చేత అతడు పోషింపబడుతూ మరి తనకు ప్రతికూలమైనటువంటి పరిస్థితులు కలిగినప్పుడు కూడా వాటిని ప్రతిఘటించలేనటువంటి పరిస్థితులలో అతడు ఉండి తన జీవనాన్ని గడుపుతూ ఉన్నటువంటి విషయాన్ని మనకి కపిల భగవానుల వారు చెప్పినటువంటిది విన్నాము. మరి ఆ విధంగా ఆ జీవుడు మొదట శిశువుగా ఉండి తాను ఏవి కూడా ప్రతిఘటించలేనటువంటి ఆ పరిస్థితులలో వివిధ రకాలైనటువంటి దశలను దాటుకుంటూ అతడు బయటకు వచ్చినటువంటి ఆ స్థితులను కూడా మనకి తెలియచేసినటువంటిది. మరి శిశువు దశ నుండి తర్వాత కిషోరావస్థ, శైశవావస్థ, కిషోరావస్థ, తర్వాత యవ్వనంలోనికి వచ్చినప్పుడు అన్ని అవస్థలలో కూడా అతడు మరి క్లేశాలను అనుభవిస్తూనే వచ్చేటువంటి విషయాన్ని మనకి కపిల భగవానుల వారి ద్వారా తెలియచేసినటువంటి. వీటన్నిటికీ కూడా, ఈ దుఃఖాలన్నిటికీ కూడా కారణము అవిద్య. అంటే భగవంతుడితో తనకున్న సంబంధాన్ని, జ్ఞానాన్ని మర్చిపోయి ఈ భౌతిక జగత్తులో అజ్ఞాన అంధకారంలో పడిపోవడమే మరి ఆ నిరంతరమైనటువంటి దుఃఖానికి కారణం. మరి ఆ మాయా ప్రభావములో ఆ అవిద్య మరియు కామ్యకర్మల చేత బద్ధుడై అతడు ఇక ఈ దేహం కొరకు, ఈ పాంచభౌతికమైనటువంటి దేహం కొరకు, మరి ఆ అజ్ఞానంలో ఆ పాంచభౌతికమైనటువంటి దేహమే తానుగా భావించి అపార్థాలతో తాత్కాలికమైనటువంటి వాటిని తగులుకొని అతడు ఆ అవిద్యను ఇంకా ఇంకా పెంచుకుంటూ పోతూ ఉన్నాడు. మరి ఆ విధంగా అవిద్యలో అతడు దేహం కొరకై అనేకమైనటువంటి కార్యాలను చేస్తూ ఉంటాడు. అవి ఆ చేయబడినటువంటి కార్యాలు అంటే భగవత్ సంబంధాన్ని మర్చిపోయి ఆ జీవుడు చేసినటువంటి కార్యాలు అతన్ని ఆ జన్మ మృత్యు వలయంలో పడవేస్తూ ఉన్నాయి అంటూ చెప్పినటువంటి అంశాలను మనము చూసినటువంటిది. సో మరి ఇంకా ఈ భౌతిక జగత్తులో జీవుడు
ఏ విధంగా బద్ధుడవుతున్నాడు, ఏ విధంగా పతనం చెందుతూ ఉన్నాడు, తన తో పాటు ఈ అజ్ఞాన అంధకారంలో ఉన్నటువంటి ఇతర జీవులతో అతడు ఏ విధంగా సాంగత్యంలో ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఆ కపిల భగవానుల వారు మరికొంత తెలియచేస్తూ ఉన్నటువంటి అంశాలను ఈ శ్లోకంలో చూస్తూ ఉన్నాం. సో ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశము యద్య సద్విపతి పునః శిష్ణోదర కృతోద్యమైః ఆస్థితో రమతే జంతుః తమో విశతి పూర్వవత్. సో కాబట్టి జీవుడు మరి ఈ అజ్ఞాన అంధకారంలో ఈ అవిద్య కారణంగా ఈ దేహ సంబంధమైనటువంటి విషయాలలో నిమగ్నమై ఆ జీవుడు ఉదర ఉపస్థేంద్రియ భోగరతులైన కాముకులచే ప్రభావితుడై తిరిగి అధర్మ మార్గమును పట్టినచో, ఇంకా మార్గం చెప్తున్నారు ఇక్కడ, తనకు ఆ భగవంతునితో ఉన్న సంబంధాన్ని తెలుసుకొని ఆధ్యాత్మిక పురోగతి చెందేటువంటి అవకాశం కూడా ఉంది. కానీ ఆ అవకాశాన్ని వదులుచుకొని మరి ఈ ఉదర ఉపస్థేంద్రియ భోగరతులైనటువంటి కాముకుల చేత ప్రభావితుడై, అందుకే సాంగత్వం కూడా మనకి చాలా ముఖ్యమని చెప్తారు రూపగోస్వాముల వారు వారి యొక్క ఉపదేశ అమృతంలో. సో ఇక్కడ కపిల భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాలలో జీవుడు ఉదర ఉపస్థేంద్రియ భోగరతులైన కాముకులచే ప్రభావితులై తిరిగి అధర్మ మార్గమును పట్టినచో, తనతో పాటే ఉన్నటువంటి కాముకులు పైన వీళ్ళతో కలిసి మరి ఆ ఆధ్యాత్మిక విషయాలను గురించి ఆలోచించని ఈ లౌకికులతో కలిసి వారి యొక్క మార్గంలోనే అతడు కూడా పయనించినట్లయితే మరలా పూర్వము వలనే. సో ఇంతకు ముందు చెప్పారు గృహస్థుడుగా ఉండవచ్చు, కానీ గృహమేది కాకూడదు అని చెప్పారు. గృహస్థుడుగా తన ధర్మాలను తాను నిర్వర్తించవచ్చు, కుటుంబము కొంతవరకు ఆ కుటుంబ పోషణ, పిల్లలు వీరి అనేటువంటిది, భార్య పిల్లలు అందరినీ పోషించమని వద్దు అని ఎక్కడ చెప్పట్లేదు, ఉంది. వారు వారి యొక్క స్థితిని పొందిన తర్వాత కూడా ఇంకా వాళ్ళని పట్టుకుని వేలాడడం అనేటువంటిది సరి అయినది కాదు అని చెప్పారు ఇంతకు పూర్వము కపిల భగవానుల వారు. సో అదే చెప్తున్నారు ఇక్కడ. మరలా జన్మ పొందిన తర్వాత ఎన్నెన్నో నారకీయమైనటువంటి పరిస్థితులను అనుభవించి క్రిమి కీటకాదులు, పశువులు, పక్షులు, జంతువు వంటి జన్మలు, అందులో దాదాపుగా సునక సూకరాల వంటి జన్మలను కూడా పొంది తిరిగి ఆ కర్మలన్నీ పోయిన తర్వాత భగవంతుని కృపచేత అతడు మానవుని దేహాన్ని పొందడం, పాంచభౌతికమైనటువంటి ఈ దేహాన్ని పొందడము. మరి ఈ దేహంలో మనకున్నటువంటి అవకాశం ఆ భగవంతుని గురించి తిరిగి ధ్యానించుకోవడం, శిక్షణ పొందడానికి ఈ దేహం ఇవ్వబడినటువంటిది. మరి అందులోనూ కొంత స్వేచ్ఛ కూడా ఉన్నటువంటిది. పూర్తిగా ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండు అనేటువంటిది కాకుండా రెండు మార్గాలు, విద్యా అవిద్యా మార్గాలు ఉన్నటువంటివి. మరి ఆ మార్గాలలో దేనిని అనుసరించడం అనేది జీవుడికి ఉన్నటువంటి స్వల్పమైనటువంటి పరిమితి. ఆ స్వల్ప పరిమితులలో అతడు ఆ ఉదర ఉపస్థేంద్రియ భోగరతులైన కాముకుల చేత ప్రభావితుడై తిరిగి అధర్మ మార్గాన్ని పట్టినట్లయితే అతడు పూర్వం వలనే మళ్ళా ఆ నరకంలో పడిపోతాడు అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు మనకి, బద్ధ జీవుడు అంధ తామిశ్రమము మరియు తామిశ్రమము అనేటువంటి నరకములందు త్రోయబడి అచ్చట యాతనలను అనుభవించిన పిదప నారకీయమైనటువంటి సునక సూకర దేహాలను పొందునని ఇదివరకే తెలుపబడినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదులు. మరి అటువంటి పలు జన్మలు గడిచిన పిదప అతడు తిరిగి మానవ జన్మను పొందును.
మానవుడు ఏ విధంగా జన్మించుననే విషయం కూడా కపిల భగవానుల వారు వివరించినటువంటిది. తల్లి గర్భంలో ఏ విధంగా అతడు ఉంటాడు, ఏ విధమైనటువంటి పరిస్థితులను ఎదుర్కొంటున్నాడు, గర్భంలో ఆ పురుషుడి యొక్క రేత కణాలను ఆశ్రయించి తల్లి లోకి వెళ్ళినాక అండాన్ని ఆశ్రయించిన తర్వాత నుండి ఏ విధమైనటువంటి మార్పులు చెందుతూ ఉందో అనేటువంటిది కూడా చాలా క్లియర్గా మనకి కపిల భగవానులు వారు వివరించినటువంటిది. మరి ఆ తల్లి గర్భంలో అనేకమైనటువంటి బాధలను అనుభవించి బయటకు వచ్చును. బయటకు వచ్చేటప్పుడు కూడా ఎంతో కష్టంతోనే బయటకు వచ్చినటువంటి పరిస్థితి. ఇన్ని కష్టాలను అనుభవించి మానవ జన్మను పొందిన పిదప అతడు కాముకులు తిండిపోతులు అయిన వారి యొక్క సాంగత్వమున తన విలువైన కాలమును వృధాపరిచినచో తిరిగి పతనం చెంది తామిశ్రమము అనేది నరకాలకు పడిపోతాడు అంటూ మళ్ళీ ఈ జనన మరణ వలయాలలో చిక్కుకునేటువంటి విషయాలను ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. మరి ఈ భౌతిక జగత్తులో సాధారణమైనటువంటి జనులు చేసేటువంటి ఈ విషయాలను చెప్తూ ఉన్నారు. సాధారణంగా జనులు నాలుకను సంతృప్తి పరచుకొనుట, మైథున సుఖమును అనుభవించుటతోనే ముడివడి యుందురు. ఈ జగత్తులో ముఖ్యంగా ప్రతిది కూడా మరి ఉదర సంబంధమైనటువంటి ఆహారాలు వీటి కోసం, అలాగే మైథునమైనటువంటి ఆ సుఖాలను అనుభవించడము, మరి దేహపరమైన ఈ దేహాన్ని మనకి చెప్తూ ఉంటుంటారు. మరి పంజరంలో ఉండేటువంటి పక్షిని వదిలేసి పంజరానికి మెరుగులు పెడుతూ ఉండేటువంటి పరిస్థితి లాంటిది మన జీవన విధానం, ఈ లౌకిక జీవనం. ఈ పాంచభౌతికమైనటువంటి దేహాన్ని, పంజరం వంటి ఒక యంత్రం వంటి దేహాన్ని ఆశ్రయించినటువంటి జీవుడిని గురించి మర్చిపోయి ఈ దేహానికి కావలసినటువంటి ఈ దేహేంద్రియ ఆ భోగాలను రతులై ఉదర ఉపస్థేంద్రియ విషయాల గురించే ఆలోచిస్తూ జీవుడు పతనం చెందుతూ ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. మరి ఆ నాలుకను సంతృప్తి పరచుకోవడము, మైథున సుఖమును అనుభవించటంతోనే ముడిపడి ఉన్నది. అది భౌతికమైన జీవనము. మరి ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవన విధానము అది. వాటి నుండి బయటపడాలి అనేటువంటిది ఇక్కడ గుర్తు చేస్తున్నది. కనుకనే ఇక్కడ చెప్తున్నారు ఆయన, జీవుని ఆధ్యాత్మికత ఉనికిని గురించి కానీ, ఆధ్యాత్మిక పురోగతి గురించి కానీ పట్టించుకొనక తిని త్రాగి తందనాలాడుటయే భౌతిక జీవన మనుదాని భావము. ఈ భౌతిక జగత్తులో చాలా మంది చాలా చాలా రకాలుగా చెప్తూ ఉంటారు. ఉన్న 4 రోజులు అనుభవించకుండా ఏంటయ్యా ఇది, 4 రుచులు వదిలేసి మరి కిక్కులు ఎక్కించేటువంటి వాటిని తీసుకోకుండా ఉండడం ఏంటి, ఉన్నటువంటి ఈ దేహం, ఈ జీవితాన్ని ఉన్న 4 రోజులు అనుభవించడానికి కదా భగవంతుడు ఇచ్చింది అని విపరీతమైనటువంటి అర్థాలు చెప్పే వాళ్ళు ఎంతో మందిని మనం చూస్తూ ఉంటుంటాం. అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఈ భౌతిక జగత్తులో ఉదర ఉపస్థేంద్రియములతోనే ముడిపడి ఉన్నందున ఆధ్యాత్మిక జగత్తు యందు మరి ఆ పురోగమింపగోరినటువంటి వాడు ఈ ఉదర ఉపస్థేంద్రియ సాంగత్య విషయమున జాగృతుడై ఉండాలి అని చెప్తూ ఉంటుంటారు. అట్టి లౌకికులతో సాంగత్వముగా అనగా మానవ జన్మ యందు కోరి ఆత్మహత్య చేసుకొనుటయనే భావము. సో అందుకే మనకి ఈ ఆధ్యాత్మికంలో పురోభివృద్ధి చెందాలి అంటే సామాన్య జనుల యొక్క సాంగత్వాన్ని వదిలివేయాలి అని చెప్తారు. భక్తుల యొక్క సాంగత్వంలోనే ఉండాలి అని చెప్తూ ఉంటుంటారు. కనుకనే బుద్ధిమంతుడైనటువంటి వాడు అవాంఛిత సాంగత్వాన్ని త్యజించి సాధు పురుషులతో సదా సాంగత్వమును చెయ్యవలనని తెలుపబడినది. ఎందుకంటే ఈ సాధు సాంగత్వమునందు ఆధ్యాత్మిక జీవనమును గూర్చిన సందేహాలన్నీయును తొలగిపోయి ఆధ్యాత్మిక అవగాహన పథమున అతడు పురోగమించగలడు. సో మరి వాస్తవానికి అంతే కదా, భక్తుల యొక్క సాంగత్వంలో ఉన్నప్పుడు భక్తులు ఒకరికొకరు వారికి తెలిసినటువంటి విషయాల గురించి, ఆధ్యాత్మిక విషయాల గురించి చెప్పుకోవడం వల్ల మరి ఆ జీవుడికి మేలు జరుగుతూ ఉంటుంది. అందుకే మనకి ఆ ఉపదేశ అమృతము శ్రీల రూపగోస్వాముల వారి
మరి ఆ ఇచ్చినటువంటి దాన్ని మనకి శ్రీల ప్రభుపాదులు వారు వ్యాఖ్యాన రూపంలో కూడా మనకు అందించినటువంటి ఇది. అందులో 11 శ్లోకాలు ఉంటాయి. మొదటి శ్లోకంలో ఆయన మనకి చెప్తూ ఉంటారు, వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథవీం స శిష్యాత్. సో వాచో వేగాన్ని అంటే ఈ మాటలు లేదా నాలుక యొక్క వేగాన్ని, మరి మనస క్రోధ వేగం, అలాగే మనస్సు యొక్క వేగాన్ని, క్రోధం యొక్క వేగాన్ని, అలాగే జిహ్వా వేగం, ఉదరోపస్థ వేగం, ఉదరము మర్మావయములు, ఉదరపు ఇక్కడ ఉపస్థేంద్రియములు అంటే ఆ మర్మావయముల యొక్క వేగం, వాటి యొక్క వాంఛలను, మరి ఆ మాటల యొక్క వేగాన్ని, మనసులో ఉండేటువంటి కోరికలను, కోపం యొక్క వేగాన్ని, నాలుక మరియు ఉదర ఉపస్థేంద్రియముల యొక్క వేగాన్ని ఎవడైతే మరి సహించగలుగుతాడో, అదుపులో ఉంచుకోగలిగినటువంటి వాడు ధీరుడు అని చెప్తారు రూపగోస్వాముల వారు. ప్రపంచమంతటా అటువంటి వాడు శిష్యులను తయారు చేసుకోవడానికి సమర్థుడవుతాడు అని చెప్తారు మనకి ఆ ఉపదేశ అమృతంలోని మొదటి శ్లోకంలో. ఆ విధంగా ఉండడం వల్ల అతడు ఆ భగవంతుని యొక్క సాంగత్వాన్ని అనుభవించగలుగుతాడు. మరి ఆ భగవంతుని యొక్క సాంగత్వంలో అజ్ఞాన అంధకారం తొలగిపోతుంది అని చెప్తూ ఉంటుంటారు. ఆ అజ్ఞాన అంధకారం తొలగిపోవడం వల్ల, ఎందుకంటే మనకి చైతన్య చరితామృతంలో చెప్పబడినటువంటి ఒక శ్లోకంలో చెప్తారు, కృష్ణ సూర్య సమ మాయా హయ అంధకార యాహ కృష్ణ తాహ నాహి మాయార అధికార. శ్రీకృష్ణుడు సూర్యుడు వంటి వాడు, మాయ కేవలము అంధకారము వంటిది. సూర్యుడు ఉంటే చీకటి అనే ప్రశ్నే ఉండదు. అలాగే మనసులో శ్రీకృష్ణుడు ఉంటే మాయా ప్రభావం వలన మనసు కలత చెందే అవకాశమే ఉండదు. కనుక లౌకికమైనటువంటి ఆలోచనలన్నీ తొలగించుకోవాలి అని చెప్తూ ఉంటుంటారు. అంటే నిరంతరము ఆ భగవన్నామ స్మరణలో ఉండాలి. అందుకే మనకి ఈ యుగధర్మంగా ఆ భగవన్నామము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నిరంతరము ఆ భగవన్నామ స్మరణ చేస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తారు మనకి 2వ శ్లోకంలో ఆయన, అవసరానికి మించి తినడము లేదా అవసరానికి మించి ఎక్కువగా ధనాన్ని కూడబెట్టడము, కష్టతరమైనటువంటి విషయాల కొరకు అధిక ప్రయాస పడడము, అనవసరమైన లౌకిక విషయాలను గురించి మాట్లాడడము, శాస్త్ర విధి విధానాలను ఆధ్యాత్మిక పురోగతికి కాక కేవలము నామమాత్రంగా పాటించడము లేదా వాటిని తోసిపుచ్చడము, మరి కృష్ణ భక్తి భావనలో ఏ మాత్రము అభిరుచి లేనటువంటి లౌకికుల సాంగత్వంలో ఉండడము, లౌకిక లాభాల పట్ల అత్యాశను కలిగి ఉండడము అనే 6 కలాపాలు మరి ఎవడైతే తగులుకొని ఉంటాడో అటువంటి వాడిలో ఆ భక్తి బీజం లత ఏదైతే ఉందో అది నశించిపోతుంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఆధ్యాత్మిక పురోగతి చెందాలి అని ఆలోచించేటువంటి వారు ఈ అవాంఛిత సాంగత్యాన్ని త్యజించి సాధు పురుషుల యొక్కతో సదా సాంగత్యమే చేయాలి అనేటువంటి విషయాన్ని మనకి పూర్వ ఆచార్యులు గోస్వాములు చెప్తూ ఉన్నటువంటి విషయం. సాధు సాంగత్వమునందు ఆధ్యాత్మిక జీవనమును గూర్చి, అలాగే ఆయన చెప్తారు మరలా కొన్ని త్యజించవలసిన వాటి గురించి చెప్పి 6 రకాలైనటువంటి త్యజించవలసిన వాటి గురించి చెప్పి, అలాగే మరికొన్ని 6 రకాలైనటువంటి వాటిని ఎటువంటి వాటిని చెయ్యాలి అనేటువంటిది కూడా చెప్తారు తదుపరి శ్లోకంలో మనకి. సో మరి
జనులు సాధారణంగా ఏదో ఒక మతంతో అంటిపెట్టుకొని ఉంటారు. మరి ఆయా మతాల యందు విశ్వాసము కలవారై వాటికి సంబంధించినటువంటి ఆ మత సంబంధమైనటువంటి గ్రంథాలలో సూచించబడినటువంటి ఆ విషయాలను పాటిస్తూ ఉంటారు. కానీ ఆ విధంగా చేస్తూ ఉన్నప్పటికీ కూడా ఆ ఉదర ఉపస్థేంద్రియ ప్రీతికి అలవాటు పడినటువంటి లౌకికుల యొక్క సాంగత్వాన్ని మాత్రము వదలరు. మరి అలా వదలనటువంటి వాడు ఎంతో ధార్మికుడు అని పేరు పొందినను ఈ లౌకికుల సాంగత్వం చేసినచో నరకమునకు తప్పక పతనం చెందియే తీరుతాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. ప్రభు